수면무호흡증의 치료는 과거에는 크게 수술적인 처치와 비수술적인 처치로 나누기도 했지만 최근엔 양압기의 효과가 워낙 좋고 여러가지 이유로 양압기가 많이 선택되고 있습니다. 일정 정도의 압력으로 공기를 불어넣어 주어 수면 중 기도가 좁아지거나 막혀서 수면무호흡 또는 저호흡이 생기는 것을 막아주는 기계입니다. 과거에는 코를 골거나 수면무호흡이 없었다가 수년 사이에 과체중 또는 비만이 되어 코골이, 수면무호흡이 생기신 분들은 특히나 체중 감량이 중요하다고 할 수 있겠습니다. 옆으로 자기, 음주 자제하기, 진정제 등의 약물 피하기 등의 행동요법도 같이 시행하면 좋은 효과를 얻을 수 있습니다. 세 번째는 수술적으로 기도의 좁아진 부위를 확장시켜주는 방법이 있습니다.